네. 그래. 아니 확보가 아니야 형. 형을 홈로킹으로 내려야 된다니까 그대로. 어디로 간대 거기? 형이 그 빨간 줄 그거만 풀라고. 형 아예 매달리자고 그래. 알았어. 그래서 저희가 풀어드릴게요. 살짝. 거기서 하다 할게요. 거기다가 하강할 넣어놔. 요
끝. 대기. 제가 저기까지 한 번에 내려갈 거예요. 내려갈 수 있을 거예요. 근데 봐야 돼. 제가 먼저 갈게요. 빌레이 좀 뒤로 빠져서 보셔도 돼요. 저 뒤에 놓고 중앙 놓고 꼬였을 것 같은데 시간 어차피 제가 장비 하자는데 시간 걸리니까 네 한번 성준아! 네! 너네 다 왔어? 네 저 누가 확보 있습니다 앞에 야, 그러면 빨간 줄도 가리거나 줄좀 가리고 있어. 빨간자 사리고 있으라고요? 어. 예 어. 볼트거리가 엄청 멀네. 하고
나가지? 내가 내 친구가. 네. 예원아. 네. 멋있게 자세 좀 반드시 해봐. 완벽하게. 놓고 풀어줄게. 바로 사려 정리해. 사상자에 설치해놔. 자, 한번 잡아. 한번 잡아. 진짜 슬랩이. 한번 잡아. 아니, 빨려놓고, 에이. 잠시만요. 우서가. 나 볼래? 나. 지금부터 그냥 내 얘기만 듣자. 이거 잡아. 너한테 잘 테니까. 잡아. 할게요. 그거는 빼서 빨리 로프 설치해 놓으라니까? 여기까지 해놨어? 어떡하는 거야? 가야죠 뭐. 달려! 빌려야지!